สำหรับบั้งไฟบนฐานนะครับ นี่คือทีมงานกอดก้อนเมฆนะครับ ทีมงานกอดก้อนเมฆ ที่บุญประเพณีนะครับ บ้านโศกน้ำใสนะครับ บ้านโศกน้ำใสนะครับ กอดก้อนเมฆนะครับ พี่เลี้ยงกำลังติดตั้งบั้งไฟอยู่บนฐานนะครับ ก็ขอให้ทีมงานกอดก้อนเมฆมันหมานนะ ไก่ อ่ะ ยาย พูด จากกอดก้อนเมฆแล้วนะครับ วุฒิชัยเด้อนะครับ เตรียมพร้อมไว้ ทีมงานวุฒิชัยนะครับ 70 เปอร์เซ็นต์แล้วนะครับ ตอนนี้นะครับ การติดตั้งบั้งไฟของทีมงานกอดก้อนเมฆนะครับ จากนั้นเป็นทีมงาน 70 เปอร์เซ็นต์บนฐานนะครับ ของรองปลัด ติดตามนะครับ ติดตามนะครับ สำหรับกอดก้อนเมฆนะ ลงสตาร์ สมความมุ่งมาดปรารถนาด้วยดี ขอสัญญาณจากไผบ้าง พร้อมแล้วว่าต้องผิด สร้างให้พร้อมตลอดนะ พร้อมเนาะ กอดก้อนเมฆครับ กอดก้อนเมฆนะ มันหมานนะ กอดก้อนเมฆพร้อม ขอสัญญาณ โชคดี สาม สอง หนึ่ง ไป ล้างไปลูกล้างไป โอ้ สุดยอด โอ้ย ก่อน ตัวเลย ตัวเลย แต่ติดทันที บ่เสียเวลาหลาย ยังเอ๊ะอยู่ล่ะตอนพิเศษ ยังเอ๊ะอยู่ตอนพิเศษ ยังเอ๊ะแสดงว่ายังบอกไม่ยังเกินเกินไปกับสอง เอากระสิบตลอดล่ะ เปิดหัวเรียบร้อยนะครับ รอลุ้นนะครับ รอลุ้นเวลานะครับ สำหรับกอดก้อนเมฆนะครับ นี่อันหนึ่ง ถ้าราคาสร้างบ่ผ่านของ กอดก้อนเมฆนะครับ ตรงๆ นี่นะ ตรงๆ นี่ 300 ผ่านไปแล้วนะครับ สำหรับกอดก้อนเมฆนะครับ ใส ชัดเจนตลอด เห็นหรือเปล่ายาย เฮ้ย กับปานล่ะเนาะ 330 ผ่านแล้ว ไม่มีปัญหาหรอก เหยียบสี่อยู่หรอ โอ้ นี่ ปลายหางงอนะครับ ปลายหางงอ แต่ว่าบ่น่าจะมีปัญหาดอก เบาอยู่เด้อ ถึงว่ามันบ่ดิ้วๆ ปานใดเด้นี่ นี่มันได้ 50 ละนี่เดียวนี่ 350 นั่นเอ้ย มัน 350 ผ่านไป 60 70 8,000 พี่ 360 ก็ผ่านแล้ว 75 เจ้า เจ้า 80 80 บ่แล้ว 80 เอาฟังเวลาสุดท้าย 375 นะครับ 375 เด้อนะครับ สำหรับกอดก้อนเมฆ บั้งไฟนะครับ ที่กำลังจะขึ้นฐานอยู่นั่นนะครับ นั่นคือทีมงานวุฒิชัยเบิกฟ้านะครับ เสือร้ายจากอำเภอน้ำยืนนะครับพี่น้อง วุฒิชัยเบิกฟ้า พี่เลี้ยงกำลังจะนำบั้งไฟขึ้นสู่ฐานนะครับ เดี๋ยวมาลุ้นมาเบิ่งกันนะครับ สำหรับทีมงานวุฒิชัยเบิกฟ้า 90 เปอร์เซ็นต์แล้วนะครับ สำหรับการติดตั้งบั้งไฟบนฐาน สำหรับทีมงานวุฒิชัยเบิกฟ้านะครับ จะคืนฟอร์มฮอตได้หรือไม่นะครับ พี่น้องมาติดตามในสนามนี้นะครับ ก็เปิดเพียงเท่าไหร่มาเอา วุฒิชัยเบิกฟ้า ก็ขอให้ทีมงานวุฒิชัยเบิกฟ้านะครับ มันหมานนะ สนามเก่าเด้อ มันหมานนะ เอาสำหรับวุฒิชัยเบิกฟ้านะครับ มื้อนี้นะครับ เลขกำกับก็คือ 30 70 นะครับ พี่เลี้ยงกำลังแหย่ต่อสายไฟนะครับ แล้วก็ทีมงานกำลังเคลียร์ฐานนะครับ ยังไงก็ขอให้ทีมงานมันหมานนะ ไว้ลาไว้ เอางามๆ 400 เป็นไง เป็นตาจักบั้งตัวเนี้ย ความเรียบร้อยบนฐานทีมงานไทยของพี่น้องทำไทยไทย 58 พ่อ 58 มา 57 มาดิพ่อ 57 มาดิ องค์กราบแม่นางธรณีเจ้าที่เจ้าทางเจ้าที่เจ้าทางที่สิงสถิตในฐานคุณกับพี่น้องโศกน้ำใส นาทีระทึกใจของวุฒิชัยเบิกฟ้านะครับ ใกล้เข้ามาแล้วนะครับ อีกบ่กี่วินาทีนะครับ สำหรับวุฒิชัยเบิกฟ้า ที่บ้านโศกน้ำใสนะครับ พูดเบิ่งซางเขายังนั่งใส่ขัน สัญญาณเพิ่งเสียตายเสาโบกสะบัด อย่านั่งเวลาเด้อ สาม สอง หนึ่ง ไป ที่นี่เลย ไปเต้ายอดอยู่บ่ เต้ายอดนิดนึงบ่ โอ้ย ไปเต้ายอดนิดนึง เอา โอ้ย ไปเต้ายอดอยู่หน่อยนึงนะครับ สำหรับวุฒิชัยนะครับ นี่มีลุงเลยบ่ครับ เอาตัวเล็กไหม เบิ่งลักษณะคือสิเป็นแบบตัวใหญ่ๆ อยู่ แม่น ยังในลุงไว้ติ แม่นครับ แต่ว่าบั้งไฟมันไปบ่ทันได้สุดทางมันนะครับ มันไปเต้ายอดก่อนนะครับ สะดุดนะครับ แขนก็มีบริการ ผมมาลุ้นเบิ่งนะครับว่าสิเป็นยังไงนะครับ อาการของบั้งไฟนะ ตัวเล็กเนี่ย ตัวเล็กเนี่ย ตัวเล็กก็ 10 ตัวใหญ่ตัวละ 100 ทีมงานก็สู้เต็มที่แล้วนะครับ สู้เต็มร้อยแล้วนะครับ ก็ให้กำลังใจนะครับ สำหรับทีมงานวุฒิชัยเบิกฟ้านะครับ สู้ในบั้งต่อไปอีกนะครับ สำหรับวุฒิชัยเบิกฟ้า ตามหาฟอร์มเก่งให้เจอในเร็วๆ นะครับ เอฟซีนั่นหลายเหลือเกินนะครับ สำหรับวุฒิชัยเบิกฟ้านะครับ ตลอดทางแต่ก็ประกาศยับเยิน 200 กับ 10 วิผ่านไปนะครับ เดี๋ยวมาลุ้นเวลาสุดท้ายครับ วุฒิชัยเบิกฟ้านะครับ ทีมงานก็เต็มที่แล้วละนะครับ สำหรับวุฒิชัยเบิกฟ้า เป๊ะเลย 275 นะครับ 275 นะครับ เดี๋ยวสู้ต่อไปในบั้งหน้านะ สำหรับทีมงานวุฒิชัยนะครับ ขอบคุณทีมงานวุฒิชัยทุกคนทุกท่านนะครับ เอาสำหรับไฟบนฐานนะครับ ขีด 290 นะครับ ต้นมันเลข 2 เด้อ 70 90 นะครับ เลขกำกับนะครับ สำหรับบั้งไฟบนฐานนี่คือเทพศิลานะครับ ล้างแล้วเทื่อนึงนะครับ เว้ากันคุยกันนะครับ วิเคราะห์เอา 70 90 นั่นคือปลาย 200 นะครับ เลขกำกับนะครับ เอาไว้ออกมาลุ้นนะครับ สำหรับในบุญในงานมื้อนี้นะครับ บ้านโศกน้ำใสนะครับ ก็ขอให้เทพศิลามันหมานนะ หลังจากบางมีทีมงานนครเสาเหล้านะครับ เตรียมพร้อม เป็นทีมเทพศิลานะครับ บนฐานข้างล่าง เอาให้เรียบร้อย เอาให้ดี งวดก่อนทางไปม่วงผมอยู่ 400 คุณบ่ลง คุณบ่ลง ไปม่วงคุณบ่ลง บ่เถียงจ้า จนว่าเมื่อยว่าเลยขนาดเรียนกับน้องแล้ว พี่เลี้ยงคนสุดท้ายนะครับ ถอยหลังลงจากฐานแล้วนะครับ สำหรับเทพศิลานะ ไฟบั้งนี่สิดีดี เป็นลักษณะการตีเงิน เนาะ ตีดีดีดี เบิ่งลักษณะการตีเงินไฟบั้งนี่ดี 90 กว่าบาท บอกกล่าวเจ้าที่เจ้าทางนะครับ เจ้าปู่เจ้าตา ที่สิงสถิตในฐานพี่น้องโปรดนำไปที่หัวใจ เทพศิลา เทพศิลา พญานาคและนกกระตา ผมก็มุ่งมาปรารถนาด้วยมือ สัญญาณทุกเขียวเกิด ไปหรือไม่ โชคดี สาม สอง หนึ่ง ตัด ต่อไปบ่ เป็นน้ำต่อเด้นี่ ไฟเข้าหลอดอยู่ สอง หนึ่ง ตัด ไฟเข้าหลอดอยู่ เอาลง เอาลง บ่เข้านะครับ ต่อสายบ่ บ่เข้าเด้อ เอาลงแล้ว ต่อแรกนั่นบ่เข้านะครับ สำหรับเทพศิลานะ นครเสาเหล้า ต่อที่สองนะครับ เทพศิลานะครับ กำลังแหย่ต่อสายไฟในต่อที่สองนะ ต่อแรกนั่นบ่เข้านะครับ มีปัญหากับต่อ ราคานั่นเบบี้เหลือเกินนะครับ ก็มาลุ้นนะครับ ว่าจะชินหมื่นหรือไม่นะครับ 70 90 นะครับ ปลาย 200 เลขกลับๆ นะครับ จุดที่บ้านโศกน้ำใสนะครับมื้อนี้นะ ตำบลคำไผ่ ก็ขอให้ทีมงานมันหมานนะ เทพศิลา เอามาลุ้นนะครับ มาลุ้นต่อที่สองนะครับ สำหรับเทพศิลา เฮ้ย ให้ลูก โอ้ เอาอีกแล้ว โอ้ย ห่วงไฟ ห่วงไฟ ห่วงไฟเด้อ ห่วงไฟเด้อล่ะ เอ้ย ห่วงไฟ ห่วงไฟ ห่วงไฟออกก่อน แตกคาฐานนะครับ เจ้า เช็คความปลอดภัยก่อน เฮ้ย ไฟแตกแบบกูจะไปแล่นหัวไฟสิตำหัว หัวบั้งไฟมันหมุนรัวๆๆ อยู่เมื่อกี้ เออ กูเห็นว่าหัวไฟแล่นบึนๆ อยู่น่ะ เอาสรุปเจ้านะครับ สำหรับเทพศิลา เจ้าเด้อเจ้า แตกคาฐาน บนฐานนี่นะครับ นี่คือบั้งไฟเก่งอีกหนึ่งบั้งนะครับ นี่คือนครเสาเหล้านะครับ เลข 400 นั่นหลายบั้งแล้วนะครับ มื้อนี้นั่นราคา 70 เพียงนะครับ 70 400 นะครับ เลขกลับๆ นะครับ บุญบ้านโศกน้ำใสนะ ตำบลคำไผ่ นี่คือนครเสาเหล้า หมานๆ นะ 90 เปอร์เซ็นต์แล้วนะครับ บนฐานนะครับ นครเสาเหล้า 70 400 70 เพียงนะครับ โอ้ย เลขกลับๆ เนาะ คักขนาดนะครับ เอามาเบิ่งนะครับ มาเบิ่งนะครับ ว่าฟอร์มมื้อนี้นั่นจะจัดจ้านขนาดไหนนะครับ เพราะว่าเป็นบั้งไฟอีกหนึ่งค่ายหนึ่งบั้งนะครับ ที่ฟอร์มฮอตฮิตเหลือเกินนะครับ ในช่วงนี้นะครับ นครเสาเล้านะ สำหรับหมัดนี่มีนับ มีน็อกแน่นอนนะครับ 70 เพียง นะครับ เคลื่อนตัวเองลงจากฐานจุดนะครับ แสดงว่าการแต่งบั้งไฟของทีมงานนครเสาเล้านะครับ เฮียเลี้ยงคนสุดท้ายถอยหลังลงแล้วนะครับ สำหรับนครเสาเล้า เรียบร้อย ก้มกราบแม่นางธรณีเจ้าที่เจ้าฐานนะครับ เจ้าปู่เจ้า ระทึกใจเหลือเกิน 70 เพียง อ่ะ มาลุ้นกันครับ กับนครเสาเล้า มันหมานนะ นครเสาเล้าก็ขอทีมงานโชคโชคหมาน หมัดเด็ดประจำสนามครับมื้อนี้ เปิดพูดอ่ะ สมศักดิ์ศรีเหลือเกิน โอ้ย นครเสาเล้านะครับ เอาบุกไป โอ้โห ทีรีเลย ราคาค่ะ มาตรฐานสูงเหลือเกินนะครับ สำหรับนครเสาเล้านะ มาลุ้นกันนะครับ มาลุ้นกันในจังหวะสุดท้าย ระบบงานระบบข้อนะครับ จะตัดไปราคาจะสูง ทีมงานก็กำลังลุ้นกำลังรอนะครับ สำหรับหางบั้งไฟบั้งนี้นะครับ นครเสาเล้านะ เซียนไรนั่นว่าคันมันบ่ลงมานั่นได้หลายนะครับ เวลาตอนนี้นะครับเพิ่งจะผ่านไป 150 เบิ่งนำกันนะครับ 150 ผ่านแล้วนะครับ ความเบานี่ก็ไม่ได้เกณฑ์ธรรมดานะ ธรรมดาเด้อครับพี่น้อง ทั้งนี้ทั้งนั้น ใจมันสั่นนะครับ ฟังเซียนยังนั่นว่าคันลงมาเดี๋ยวนี้นั่นบ่ผ่านแท้ อ่ะ สองมุมมองนะครับ สำหรับบั้งไฟบั้งนี้นะครับ ก็มาลุ้นกันนะครับ มาลุ้นกันนะครับ มาลุ้นเวลาไปนำกันนะครับ สำหรับนครเสาเล้านะ 200 ก็ผ่านแล้วนะครับ อ่ะ 200 นั่นก็ผ่านแล้วนะครับ 200 ก็มาผ่านไป 250 ก็ผ่านแล้วนะครับ นครเสาเล้านะครับ อ่ะ เห็นนำกันชัดเจนนำกันเลยครับ 60 ก็ผ่านแล้ว เอา 300 ก็ผ่านแล้วนะครับ แกะทองคำเด้อ 300 ก็ผ่านแล้วนะครับ เอามาลุ้นนำกันนะครับ 320 ก็ผ่านแล้ว เอา โอ้ กัดจนๆ แล้วนะครับ ตอนนี้นะครับ เอา 300 ครับ 40 ผ่านไป 340 ก็มาแล้ว เอา ใกล้จะได้เกิบแล้วนะครับ พื้นเทานะครับ เบิ่งจะได้ปลาที่เข้าปลายน้ำหวาน 360 ก็ผ่านแล้ว เอ้า ลุ้นกันทุกวิ 300 370 ก็ผ่านแล้ว หมวกนั่นสี่นะครับ ลุ้นว่าสิเปิดหมวกได้บ่ 80 ก็ผ่านแล้วนะครับ เกิบนั่นได้แล้ว ลุ้นกันทุกวิ ตึม 395 เออ 395 นะครับ นะ 395 นะครับ สำหรับนครเสาเล้า สู้ใหม่นะครับ อาจารย์ช่างนะครับ ในบั้งต่อไปนะครับ ถือว่าสุดยอดมากๆ แล้วนะครับ ราคานี้นะครับ 395 เจ้า โอ้โห ต่อไปนะครับ เป็นทีมงาน โหดแฮงครับ บั้งไฟบนฐานนะครับ นี่คือทีมงานแกะทองคำนะ แกะทองคำนั้นมีมือต่อนะครับ ที่น่ารักนะครับ เนื่องด้วยว่าโดมออนซันเดย์นั้นลงไปบ่ได้นะครับ มื้อนี้ปวดเข่านะครับ ก็ขอโทษ ขออภัยน้องมือต่อหลายๆ เด้อนะครับ ไว้สนามหน้า สนามต่อไปนะครับ จะถ่ายคลิปมือต่อนะครับ นั่น แวบๆ แวบๆ นะครับ ใส่หมวกสีขาวๆ นะครับ นั่นคือต่อของแกะทองคำนะครับ มื้อนี้นั่นขออนุญาตหลายๆ นะครับ ลงไปบ่ได้อีหลี ปวดหัวเข่านะครับ เอาสำหรับแกะทองคำนะครับ ก็ขอให้มันหมานนะ มื้อนี้นะครับ งานประเพณีเด้อนะครับ โศกน้ำใสนะครับ บ้านโศกน้ำใสนะครับ ตำบลคำไผ่เด้อนะครับ ก็ขอให้มันหมานนะ แกะทองคำ แกะทองคำ ทุกขั้นทุกตอนนะครับ ในการแต่งบั้งไฟของทีมงานแกะทองคำนะครับ ตอนนี้ ตั้งแล้วก็ 10 30 เลขกำกับนะครับ 10 30 นะครับ สำหรับแกะทองคำเด้อนะครับ พี่เลี้ยงคนสุดท้ายถอยหลังลงแล้วนะครับ นาทีระทึกใจของแกะทองคำ มาลุ้นไปนำกันนะครับ ว่ามื้อนี้จะชินหมื่นหรือไม่นะ แกะทองคำ ความมุ่งมาดปรารถนา สัญญาณต้องเลี้ยวไปเสาธงสวรรค์ งานแกะทองคำ ฐานรอบ ขอสัญญาณ สาม สอง หนึ่ง ไป จัดการตัวเต็มที่นะครับ ทีมงานแกะทองคำนะครับ เป็นสื่อมาดิ โอ้ทีมแหมไม่ได้ก็ไม่ได้ 300 เอาไปซะนะครับ แกะทองคำนะครับ สู้แล้วสู้บ่ไหวนะครับ แกะตัวในบางหน้าเด้อ แกะทองคำ ขออนุญาตข่าวข่าวน้องแฟนมวย ความสั้น ตลาดสดสายสองที่โทละครับ สำหรับบั้งไฟบนฐานนะครับ นี่คือทีมงานเจนจิรา บวกมอสเทวดานะครับ ค่ายนี้ไม่ธรรมดานะครับ คือสถิตินะครับ ที่เคยเฮ็ดได้นะครับ 525 นะครับ วินาที เจนจิรานะครับ มื้อนี้นะครับ มาซอยการซอยงานนะครับ ทั้งบ้านโศกน้ำใสนะครับ ตำบลคำพระเด้อนะครับ สำหรับทีมงานเจนจิรา บวกมอสเทวดา ก็ขอให้ทีมงานนะฮะ เจนจิราหมันๆ นะ เตรียมพร้อมเด้อนะครับ ลำดับต่อไปนะครับ หลังจากที่งานเจนจิรา 80% แล้วนะครับ บนฐานนะครับ ของเจนจิรานะครับ อดใจรออดใจไว้นะครับ อีกบ่กี่อึดใจนะครับ ก็จะได้ลุ้นกันแล้วนะครับ ก็จะได้ลุ้นกันแล้วนะครับนะ สำหรับเจนจิราบวกมอสเทวดานะครับ เจ้าของสถิติ 525 วินาทีนะ เอาสำหรับเลขกำกับของเจนจิรานะครับ 20 40 นะครับนะ ทีมงานห้องพักดีแล้วนะครับ คิวต่อไป ลำดับต่อไป เตรียมพร้อมเคลื่อนพล แต่ว่าการแต่งบั้งไฟบนฐานของทีมงานเจนจิรานะครับ เต็มร้อยในการแต่งบั้งไฟ และขึ้นเป็นที่เรียบร้อย ก้มกราบแม่นางธรณีเจ้าที่เจ้าฐานนะครับ เจ้าปู่เจ้าตา ที่สิงสถิตในฐานจุดของพี่น้อง โศกน้ำใส 466 ขอลูกหลานทีมงานเจนจิรา ทะยานสูงๆ นะครับ ลงสตา สมความมุ่งมาดปรารถนาด้วยเถิด สัญญาณธงเขียวปลายเสาโบก ทีมงานเจนจิรานะครับ บนฐานพร้อม โชคหมาน สาม สอง หนึ่ง ปั๊บ นี่แหละนะครับ อาจารย์สร้างก็ได้ ไม่ พี่น้องเนาะ เอาแนวนอนก็ได้นะ เอาก็ไปโตกุมารนะครับ เพื่อนลำตัวจังหวะแรกไปก็ได้นะครับ สำหรับมือนี้นะ ว่า พลาดแล้วละนะครับ เจนจิรานะครับ อริยบทนะครับ น้องไส้กับเปิดใจ เอาใจซอยนะครับ อาจารย์สร้างทุกคนทุกท่านนะครับ ตามด้วยโคโลเลย สู้ในบั้งต่อไปนะครับ สำหรับเจนจิรานะ เอาไว้มือไม้นะครับ พื้นนะครับ สู้แล้วสู้บ่ไหวนะครับ สำหรับเจนจิรา แต่พี่น้องก็ต้องตามเพื่อนเด้อนะครับ ที่เว้าอยู่นี่